各位觀眾，歡迎收睇天津排球代表隊嘅出征特輯。睇下呢班小小運動員，眼神充滿鬥志，一登場就氣勢如虹。入到天津訓練館，面對高大嘅專業隊，小朋友完全冇退縮，接波、傳球、扣殺、速度、力量，呢度唔係拍戲，係實打實嘅血汗特訓。睇下教練圍埋一圈講戰術，再近距離觀摩專業隊哥哥拉筋，氣勢幾猛啊！練完波仲要文化升級，去買天津特色京劇泥人，仲有孫悟空手辦，小朋友睇到眼睛都發光喎！哼，即刻感覺自己有齊天大聖附體，扣波都勁啲喎！最爆嘅係去海河睇龍舟賽，你睇下我哋班小將仲被大會同外國攝影師拉住做採訪，面對鏡頭完全唔怯場，秒變國際小明星，答得幾淡定。即刻進入能量補充戰，天津食堂美食陣容極度強勁，四川香辣肉精緻冷盤，小朋友表示食飽先有力量，繼續扣波。場上局勢峰回路轉，排球場變身舞廳，芭蕾舞者領舞，全員秒速融入舞步，運動員嘅協調性喺呢一刻展現得淋漓盡致。全場揮手致意。最後鏡頭逼近，呢位選手用眼神向大家宣告：天津交流團大獲全勝。